ފަސް ދުވަސް ކުރިން ވަނީ ގުޅާލެވިފަ. އެކަން އިފްތިތާޙް ކޮށްދިނުމުގެ އުފާވެސް އަޅުގަނޑަށް ވަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ލިބިފަ. ރާއްޖެ މިއަދު ދެކެމުން މިގެންދާ މުވާޞަލާތީ އެކިއެކި ޚިދްމަތްތަކަށް ވަރަށް ހެޔޮ ބަދަލުތަކެއް އަންނަމުންދާކަން މި ކަންކަމުން އެބަ އެނގޭ. ޚާއްޞަކޮށް، ރާއްޖެއިން ބޭރަށް އަޅުގަނޑުމެން ގުޅާ ގުޅުންތަކުގެ އަގުތައް މިއަދު މިވަނީ ވަރަށް ބޮޑަށް ތިރިވެފަ. އަދި އިންޓަރނެޓުގެ ޚިދްމަތްވެސް ވަނީ ރަނގަޅު ފެންވަރެއްގަ މި ދަނީ ލިބެމުން. މިކަންކަމުގެ ޙަޤީޤީ ފައިދާ އެންމެ ބޮޑަށް ޙިއްޞާކުރާނެ އެއްބަޔަކީ ރާއްޖޭގަ ތަފާތު އިޤްތިޞާދީ މަސައްކަތްތައް ކުރައްވާ ފަރާތްތައް. ފަތުރުވެރިކަމާ، ވިޔަފާރިއާ، އަދި މިނޫންވެސް އެކިއެކި މުހިއްމު ވިޔަފާރިއާ އިޤްތިޞާދާ ގުޅޭ މަސައްކަތްތައް ކުރައްވާ ފަރާތްތަކަށް. އެހެންނަމަވެސް މީގެ އިތުރުން އާއްމު ރައްޔިތުންނަށާ އަދި ޚާއްޞަކޮށް ކިޔަވާ ކުދިންނަށް މިކަމުގެ ފައިދާ ވަރަށް ބޮޑަށް ލިބެމުންދާނެ. ދެންމެ އަޅުގަނޑުމެންނަށް މި ފެނުނު ވީޑިއޯއިން ވެސް އެކަން ވަރަށް ރަނގަޅަށް އޮޅުން ފިލައިގެން ހިނގައްޖެ. މުވާޞަލާތުގެ ދާއިރާއިން މިއަދު ފެންނަމުން މިދާ ކުރިއެރުންތަކަކީ، ސަރުކާރުން 2001 ވަނަ އަހަރު ކަނޑައެޅި ސިޔާސަތުގެ ތެރެއިން އެ ދާއިރާގެ ވާދަވެރިކަމަށް، އެ ދާއިރާ ވާދަވެރިކަމަށް ހުޅުވާލުމާ ގުޅިގެން ލިބެމުންދާ ކުރިއެރުންތަކެއް. މި ފުރުޞަތުގަ ރާއްޖޭގެ އަތޮޅުތަކުގެ މުވާޞަލާތަށް މިއަދު އަންނަމުން މިދާ ކުރިއެރުމާ ތަރައްޤީ އަޅުގަނޑު ހަނދާންކުރަން. އަދި ސަބްމެރީން ކޭބަލްގެ ސަބަބުން ލިބޭ ކުރިއެރުން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް ފޯރުވާ ދެއްވުމުގެ މަސައްކަތްތަކެއް ކުރެވުމަށް ޓެލެކޮމް އޮޕަރޭޓަރުންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އާދެ، ދެންމެ އަޅުގަނޑުމެންނަށް ފެނުނު ވީޑިއޯއިން ރާއްޖޭގެ މުވާޞަލާތީ ގުޅުންތައް އުފެދިގެން އައި ގޮތާ އެކި ދައުރުގަ ލިބެމުންދިޔަ ކުރިއެރުންތައް ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑަކީ ވެސް މި ދާއިރާގެ ކޮންމެސް ވަރެއްގެ ގުޅުމެއް މީގެ ކުރިން ހުރި މީހަކަށް ވާތީ، އަޅުގަނޑުގެ ތަޖުރިބާއިން ވާހަކައެއް ދަންނަވާލަން ކަމަށް. އާދެ، މީގެ 33 އަހަރު ކުރިން، އެއީ 1974 ވަނަ އަހަރު، އަޅުގަނޑު ހުރީ އޭރުގެ ޓެލެފޯން ޑިޕާޓްމަންޓުގެ ޑިރެކްޓަރުގެ މަޤާމުގަ. އޭރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޓެލެފޯނު ހުރީ ވަރަށް މަދުން. ސަރުކާރުގެ އޮފީސްތަކުގެ އިތުރުން ރާއްޖޭގެ މާލޭގެ 200-300 ގެއެއްގަ ހުރި ޓެލެފޯނު. އޭރު ޓެލެފޯނުގެ އަދަދު، މި ތިން އަދަދުން ޓެލެފޯނު ކުރެވެނީ. އަޅުގަނޑު ހުރި ގޭގެ ނަންބަރަކީ 129. ފަހުން އެ ނަންބަރު 529އަކަށް ބަދަލުވެގެން ދިޔައީ. އަދި އޭރު އެއްގޮތަކަށް ވެސް ސީދާ ގުޅާލެވޭ ގޮތެއް ނޯވޭ. ޓެލެފޯން އަތްގަނޑު ނެގީމަ، ޓެލެފޯން އޮޕަރޭޓަރަކު އަހާލާނެ، ކޮން ނަންބަރަކާތޯ ގުޅުއްވަން ބޭނުންފުޅީ. ދެން އެ ނަންބަރު ދެންނެވީމަ، ޓެލެފޯން އޮޕަރޭޓަރ ގުޅާދޭނެ. މިކަހަލަ ގޮތަކަށް އެކަންތައް އޮތީ. އަދި އަމުދުން އަތޮޅުތަކުގަ އެއްވެސް ފެންވަރަކަށް ޓެލެފޯނު ގުޅުމެއް ނެތް. އޭރު އަޅުގަނޑު އެ ޑިޕާޓްމަންޓުގެ ޑިރެކްޓަރަކަށް ހުރިއިރު ދިމާވި އެއްކަމަކީ، މާލޭގެ ޓެލެފޯން ކޭބަލްތައް ގުޅާލާފަ ހުންނަ ބައެއް ދަނޑިތައް، އެ ދަނޑިތަކުގަ ހުރި ކޮންމެސް އިކުއިޕްމަންޓެއް ހަލާކުވެގެން އެޔަށް އޯޑަރު ކުރަން ޖެހުނީ. އެޔަށް އޯޑަރު ކުރީމަ، އެ އޯޑަރު، އެ ތަކެތި އުފައްދާ ފަރާތުން، އެއީ އިނގިރޭސިވިލާތު ކުންފުންޏެއް، 2 މަސް ދުވަސް ފަހުން އަންގަނީ، ތިޔަ ބާވަތުގެ ތަކެތި އުފެއްދުން ތިމަންނަމެން ހުއްޓާލިތާ އެތައް އަހަރެއް ވެއްޖެ. އެ ހިސާބުން އެކަން އޮތީ ހުއްޓިފަ. ދެން މިކަހަލަ ވަރަށް އޭރާ ގުޅޭ ހާލަތެއްގަ އަޅުގަނޑުމެން ތިބި ތިއްބާ މި ވޭތުވެދިޔަ އަހަރުތަކު ތެރޭގަ ރާއްޖޭގެ އެހެން ދާއިރާތަކަށް މި އައި ކުރިއެރުން ފަދަ ބޮޑެތި ކުރިއެރުންތަކެއް މިއަދު މިއޮތީ ޓެލެކޮމްގެ ދާއިރާއަށް ވެސް އައިސްފަ. މިހާރު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކޮންމެ ތަނަކާ ގުޅާލުން ވެސް ވަރަށް ފަސޭހަ. މޯބައިލް ޓެލެފޯންތައް ވެސް ރާއްޖޭގެ އެތައް މިތާނގަ މިހިރީ. އަޅުގަނޑު ރާއްޖެތެރެއަށް މިކުރާ ދަތުރުތަކުގަވެސް ހަމަ އަތޮޅުތަކުގެ ހަމަ ކޮންމެ މީހެއްގެ އަތުގަވެސް ހަމަ މޯބައިލް ފޯނެއް ވެސް އޮވޭ. މަސްވެރިން ވެސް އެނޫން މީހުން ވެސް އެ ބޭނުން ކުރަމުން ގެންދަނީ. އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅާލާ، އަދި އާއިލާޔާ ގުޅާ، މި ހުރިހާ ކަމެއް ވަރަށް ފަސޭހައިން އެބަ ކުރެވޭ. މީން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް މި އައި ކުރިއެރުން. އެމަ މީ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކީ ކިތަންމެ ކުޑަކުޑަ ޤައުމެއް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން ވެސް މި ކުރާ މަސައްކަތުގެ ސަބަބުން ކުރިއެރުންތަކެއް ލިބެމުން ދާކަން އެއީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ވިސްނަން ޖެހޭ ކަމެއް. އާދެ، މި މުނާސަބަތުގަ ރާއްޖޭގެ ޓެލެކޮމް ދާއިރާ ތަރައްޤީ ކުރެއްވުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އޭގެ ތެރޭގަ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ކޮމިއުނިކޭޝަން އަލްފާޟިލް މުޙައްމަދު ސަޢީދާ، އެ މިނިސްޓްރީގެ ވެރިންނާ މުވައްޒަފުން ހިމަނަން. ހަމައެހެންމެ ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީ އޮފް މޯލްޑިވްސްގެ ޗީފް އެގްޒެކެޓިވް އަލްފާޟިލް މުޙައްމަދު ޢާމިރާ، އެ އޮތޯރިޓީގެ ވެރިންނާ މުވައްޒަފުން ވެސް ހިމަނަން. ހަމައެއާއެކު ދިރާގުގެ ވެރިންނާ މުވައްޒަފުންނާ ވަޠަނިއްޔާގެ ވެރިންނާ މުވައްޒަފުން ވެސް ހިމަނަން. މި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން ރާއްޖޭގެ މުވާޞަލާތީ ދާއިރާގަ ޚިދްމަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދި މި ދާއިރާ ތަރައްޤީ ކުރެއްވުމަށް މަސައްކަތްޕުޅު ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ދެން އަޅުގަނޑު ވެސް ދެތިން ބަހެއް އިނގިރޭސި ބަހުން ދަންނަވާލަން ކަމަށް ބޭރުގެ ބޭފުޅުން މިތާ ވަޑައިގެން ތިއްބެވުމާއެކީގަ. بسم الله الرحمن الرحيم. It gives me great pleasure to officially inaugurate the WARP submarine cable link between the Maldives and India. I congratulate WARP, Wataniya, Reliance and Focus on this happy occasion. I thank you for the commemorative plaque that you have just presented to me. The linkage to the international world through submarine fiber optic cable is a great advancement in telecommunication in this country. 3 months ago, Dhiraagu established a fiber optic submarine cable between the Maldives and Sri Lanka, which I had had the pleasure of inaugurating. These links are ample proof of the quality achieved by telecommunication services of the country. The improvements that are being witnessed in the country's telecom sector are the result of the competitive telecom environment we have developed based on the telecom policy announced by the government in 2001. Increasing public access to telecommunications at an affordable rate is an important policy of the government. The government of the Maldives appreciates the role that Wataniya, Reliance Communication and Focus Infocom, WARP and Dhiraagu have played in enabling the government to achieve its target of providing a high quality and reliable telecommunications service at an affordable price to the people of the Maldives. We are looking forward for the day that the whole nation will be covered by this network. Thank you very much. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، ހުވަދުއަތޮޅު އުތުރުބުރިއަށް އަޅުގަނޑު މިއަދު މި ކުރަން ފެށި ދަތުރުގަ އެންމެ ފުރަތަމަ މި އާދެވުނީ ތިޔަބޭފުޅުންގެ މި ލޮބުވެތި ރަށަށް ގެމަނަފުއްޓަށް. ގެމަނަފުއްޓަށް އައުމަކީ އަޅުގަނޑަށް މިއަދު ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު މިތަނަށް އައިސް ފޭބުމުން އަތޮޅުވެރި އަޅުގަނޑު ވިދާޅުވީ، މިރަށުގެ ޒުވާނުން އެބަ ބުނޭ، ތިމަންނަމެން ރައީސް ދޮން ކޮޅުން ވެސް ނުދެކެމޭ. އެއީ ހަމަ ވަރަށް ބޮޑު ތެދެއް ކަންނޭނގެ. އެހެން މިދެންނެވީ އަޅުގަނޑަށް މިރަށަށް ޒިޔާރަތް ނުކުރެވޭތާ ލައްކަ ގިނަ ދުވަސް ވެއްޖެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އައީ ވަރަށް ކުރިން. އެއީ 1974 ވަނަ އަހަރު. އޭރު އަޅުގަނޑަކީ މި މަގާމުގަ ހުރި މީހެއް ނޫން. އޭރު އަޅުގަނޑު ހުރީ ވަޒީރު އަޢުޡަމްގެ ޚާއްޞަ ވަކީލުގެ މަގާމުގަ. އޭރުގެ ބޮޑުވަޒީރު، ވަޒީރު އަޢުޡަމް ފޮނުއްވައިގެން މާލެން ދެކުނުގަ މީހުން އުޅޭ ހުރިހާ ރަށަކަށް އަޅުގަނޑު ކުރި ދަތުރުގަ، އެއީ 45 ދުވަހުގެ ދިގު ދަތުރެއް. އެ ދަތުރުގަ އަޅުގަނޑު ގެމަނަފުއްޓަށް އައި. ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. އެ 1974 ވަނަ އަހަރު. އޭގެ ފަހުން އަޅުގަނޑަށް މި އާދެވުނީ ރައީސްކަމާ ހަވާލުވި ފަހުން 1880 ވަނަ އަހަރު. އެހެންވީމަ އެ ތާރީޚުން މިހާތަނާ ޖެހެންދެން މިހާރު 27 އަހަރު ވޭތުވެގެން އެދިޔައީ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ތެދުފުޅެއް. މިރަށުގެ ވަރަށް ގިނަ ޒުވާނުން އަޅުގަނޑު ދެކެފައެއް ނުވާނެ. އަދި އަޅުގަނޑަށްވެސް އެ ޒުވާނުންނާ ބައްދަލުވުމުގެ އުފަލެއް މިއަދު ލިބިފައެއް ނުވާނެ. އަދި އަޅުގަނޑު މި ކުރާ ދަތުރުގެ ބޭނުން އެނގިވަޑައިގަންނަވާނެ ހަމައެކަނި ގެމަނަފުއްޓަކަށް ނޫން. ރާއްޖޭގެ ވަރަށް ގިނަ އަތޮޅުތަކުގެ ވަރަށް ގިނަ ރަށްރަށަށް އަޅުގަނޑު މާތް ﷲ ގެ ވާގިފުޅާއެކު ޒިޔާރަތް ކުރަމުން އެބަ ގެންދަން. އޭގެ ބޭނުމަކީ ރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު އަޙްވާލު ބަލާލުން. އަތޮޅުތަކުގަ ދިރިއުޅުއްވާ ރައްޔިތުން ކުރައްވާ މަސައްކަތާ، އެ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ޚިދްމަތްތަކާ، އަދި އެ މަސައްކަތްތައް އިތުރަށް ކުރިއަރުވާ ތަރައްޤީ ކުރުމަށާ، އެ ޚިދްމަތްތަކުގެ ދާއިރާ ފުޅާކޮށް ފެންވަރު މަތިކުރުމަށާ، މިކަންކަމަށް ސަރުކާރުން ކުރަންޖެހެނީ ކޮންކަހަލަ މަސައްކަތެއްތޯ ބަލާލުން، އެކަމުގެ މަޢުލޫމާތު އެއްކުރުން. ހަމައެކީގަ ރަށަށް ކުރިމަތިވެފައިވާ ދަތިތަކަކީ ކޮބައިތޯ ބަލާ މިކަން ވެސް ކުރުން. އާދެ، ކޮންމެއަކަސް މިއަދު އަޅުގަނޑު ގެމަނަފުއްޓަށް އައުމުން ގެމަނަފުށީގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވިދާޅުވީ ވަރަށް ވެސް ހޫނު މަރުޙަބާއެއް. އެންމެ ފުރަތަމަ މި އަތޮޅުގެ ޢިއްޒަތްތެރި އަތޮޅުވެރިޔާ އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު، އަދި އޭގެ ފަހުން އަތޮޅު އޮފީހުގެ ވެރިން، އަދި މިރަށުގެ ވެރިންނާ، ސަރުކާރުގެ މުވައްޒަފުންނާ، ކޮމިޓީތަކުގެ މެމްބަރުންނާ، ކްލަބް ޖަމިއްޔާތަކުގެ މެމްބަރުންނާ، ސްކޫލް ކުދިންނާ، ހަގީގަތުގަ ގެމަނަފުށީގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެން އަޅުގަނޑަށް ތިޔަ ވިދާޅުވީ ވަރަށް އިޚްލާޞްތެރި ވަރަށް ހޫނު މަރުޙަބާއެއް. އެކަމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އާދެ، ގެމަނަފުއްޓަށް އައުމުން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ވަރަށް ވެސް އުފާވެރި މަންޒަރުތަކެއް. އެ ސަރުކާރާ ރައްޔިތުންނާ ގުޅިފައި އޮތް މިންވަރު ފެނިގެން ދިޔުމުން މިހެން މި ދެންނެވީ. ރައްޔިތުންގެ މޫނުތައް ވަނީ ހިނިތުންވެފަ. އެންމެންގެ މަރުޙަބާގެ ޝުޢޫރުތައް އެހާ އިޚްލާޞްތެރި. ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ސަލާންކޮށް ހެޔޮ ދުޢާކޮށް ހެދި. އަދި މިރަށުގެ ޒުވާން މަސްވެރިން އެބޭފުޅުން އެ ތައްޔާރު ކުރެއްވި ދޯންޏަށް އެރުމުގެ އުފަލާ ހިތްހަމަޖެހުން އަޅުގަނޑަށް ދެއްވީތީ މަސްވެރި ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ރަށުގެ ސްކޫލް ކުދިންނާ އަދި މި މިއުޒިކް ކުޅޭ ނުވަތަ ލަވަކިޔާ ގްރޫޕްތަކުގެ ފަރާތުން މަރުޙަބާ ކިޔުމުގެ ގޮތުން އެ މިތާނގަ އެ ދެއްކި އައިޓަމްތަކަކީ ވެސް ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި އައިޓަމްތަކެއް، ވަރަށް ރީތި ލަވަތަކެއް. އެހެންކަމާއެކީގަ އެ ހުރިހާ އޭގެ ބައިވެރި އެންމެންނަށް ވެސް އަދި އެކަމުގަ އިސްވެ ހަރަކާތްތެރި ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އޭގެ އިތުރުން މިރަށުގެ ކުޑަ ކަތީބު ދެންމެ އޭނާގެ ވާހަކަފުޅުގަ މިރަށުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް މަރުޙަބާ ވިދާޅުވެފައިވާތީ އޭނާއަށާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، ކުޑަ ކަތީބު ވާހަކަފުޅު ވިދާޅުވި ފަދައިން މިރަށުގެ ތަރައްޤީއަށް ސަރުކާރުން ވަނީ މިހާރުވެސް މަސައްކަތްތަކެއް ކޮށްފަ މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ. ދެން ކޮންމެހެން އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލާކަށް ނެތިން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، ރާއްޖޭގެ ރަށްރަށުގަ ސަރުކާރުން މި ހިންގާ މަޝްރޫޢުތަކާ މަސައްކަތްތަކުގެ ބޭނުމަކީ ހަމަ އެކައްޗެކޭ. އެއީ ރައްޔިތުންނަށް އެ ފައިދާ ޙާޞިލުކޮށްދިނުން، ރައްޔިތުންނަށް މަންފާ ލިބިދިނުން. އެ މަޤްޞަދުގަ ގެމަނަފުށީގަވެސް އަދި ގެމަނަފުށި ފިޔަވާ ރާއްޖޭގަ ހުރި އެހެން ރަށްތަކުގަ ސަރުކާރުން ތަފާތު މަޝްރޫޢުތަކާ މަސައްކަތްތައް ހިންގަމުން މި ގެންދަނީ. ކުރިއަށް އޮތްތާނގަވެސް އިރާދަކުރެއްވިއްޔާ އެކަން ދާނީ ހަމަ އެގޮތަށް. އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ ގެމަނަފުއްޓަކީ ރަށުގެ ތަރައްޤީއަށް މަސައްކަތް ކުރައްވާ ހީވާގި ރައްޔިތަކު ދިރިއުޅުއްވާ ރަށެއް. އަދި ރަށުގެ ޒުވާނުންގެ ތެރެއިން ގިނަ ބަޔަކީ ރަށުގަ ތިބެގެން މަސްވެރިކަން ކުރާ ބައެއް. ދެންމެ ކުޑަ ކަތީބު ވާހަކަފުޅުގަވެސް ވާހަކަ ވިދާޅުވެއްޖެ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ޒުވާނުން ރަށުގަ ތިބެގެން އެމީހުންނަށް އާމްދަނީ ލިބޭ ފަދަ މަސައްކަތްތަކެއް ކޮށް، އަދި އޭގެ ސަބަބުން ރަށަށް އިތުރު ކުރިއެރުމާ ތަރައްޤީ ލިބޭ ކަހަލަ މަސައްކަތްތައް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ މިކަން އޮންނަނީކީ މިހެނެއް ނޫން. މަސްވެރިން ވެސް ބައެއް ރަށްރަށުން އެހެން ދިމަދިމާގެ މަސްވެރިކަން ކުރޭ. އަދި އަމުދުން ޒުވާނުން ރަށުގަ ނުތިބެ އެހެން ތަންތާނގަ ވަޒީފާ އަދާކުރަމުން ގެންދޭ. އެއީ އެމީހުންނަށް ދިމާވެފަ އޮތް ގޮތުން އެމީހުން އެކަން ކުރަމުން ގެންދާ ގޮތް. އެއާ ޚިލާފަށް މި ރަށުގެ ޒުވާނުންނަކީ އޭގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކީ ރަށުގަ ތިބެގެން މަސައްކަތްކުރާ ބަޔަކަށް ވިކަން އެއީ އަޅުގަނޑު ވަރަށް އުފަލާއެކު ހަނދާންކޮށް، އެކަމަށްޓަކާ މި ރަށުގެ ޒުވާނުންނަށް ޝުކުރު އަދާކުރާ ކަމެއް. އާދެ، ގެމަނަފުއްޓަކީ މަސްވެރިކަމުގެ ރަށެއް. ވަރަށް ބޮޑެތި ދޯނިފަހަރު ހުރި ވާހަކަ އަދި މިހާރުވެސް ބަންނަމުން ގެންދާ ވާހަކަ ދެންމެ ކުޑަ ކަތީބުވެސް ވިދާޅުވެއްޖެ. އޭގެ ކުރިންވެސް ގެމަނަފުއްޓަކީ މި އަތޮޅުގެ މަސްވެރިކަން ކުރާ ރަށްތަކުގެ ތެރެއިން ވަރަށް ވިދާ، ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ހާސިލްކޮށްފައިވާ ރަށެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މަސްވެރިކަމަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރެވޭ ވަރަށް މުހިންމު އިޤްތިޞާދީ މަސައްކަތެއް. ފަތުރުވެރިކަން ރާއްޖެއަށް ތަޢާރަފްވުމުގެ ކުރިން ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ މުހިންމު މަސައްކަތަށް ވެފަ އޮތީ މަސްވެރިކަން. ފަތުރުވެރިކަން އައުމަށް ފަހުގަވެސް މަސްވެރިކަމަކީ ރާއްޖޭގެ ރައްޔިތުން ވަރަށް އިސްކަންދޭ، ވަރަށް މުހިންމު މަސައްކަތެއް. ވަރަށް ގިނަ އާއިލާތަކަށް މަސްވެރިކަމުން ދިރުމާ ކުރިއެރުން ލިބެމުންދޭ. ހަމަ އެހެންމެ ޤައުމުގެ އިޤްތިޞާދަށް